ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ กราบ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อะ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ศรัทธาญาติโยมเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ไหว้พระสวดมนต์ทำวัตรเย็นเรียบร้อยแล้วเนาะ ก็ลำดับต่อไปก็จะได้สนทนาธรรม อู้จ๋าเรื่องราวดีๆ ตวยกั๋น ค่ำนี้แลงนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ ได้เข้ารายการมาปบมาปะกับศรัทธาญาติโยมอี่ป้ออี่แม่อีกแล้ว ต๋ามปกติเนาะ 19 เถิง 20 นาฬิกา ตะกี้ได้อู้จ๋ากั๋นไปเถิงประเพณีก๋านหล่อเตียนพรรษา ตี้มาตี้ไป ทำไมเถิงมีก๋านหล่อเตียนพรรษาเนาะ ก็เพราะว่าประเพณีนี้เป๋นประเพณีตี้ดีตี้เปิ้นสืบต่อสืบทอดสืบเนื่องกั๋นมาเมินนาน อนุรักษ์ฮักษากั๋นไว้ เป๋นสัญลักษณ์ของพระพุทธศาสนาอย่างนึ่งก็ได้นะ ศรัทธาญาติโยม ทุกพื้นตี้เวลาจะมีก๋านเข้าพรรษา เปิ้นจะมีก๋านตานเตียนวัสสานะ ศรัทธา ในช่วงตี้ผ่านมาจะหันว่ามีก๋านกิจกรรมหล่อเตียนเกิดขึ้นเกือบทุกพื้นตี้ในภาคเหนือของเฮาเนาะ ในหมู่บ้านชุมชนต่างๆ นี่ มีก๋านหล่อเตียนกั๋น อย่างในกิจกรรมกลุ่มเครือข่ายคลื่นสีขาว ได้จัดขึ้นตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ช่วงวันตี้ 15 เมื่อวันตี้ 15 กรกฎาคม 2566 ตี้ผ่านมา โอ้ ก็มีคนไปนักไปหนาเนาะ จากนั้นมาอาตมาก็ได้ยินเรื่องของก๋านหล่อเตียนตี้หั้นตี้นี่หลายตี้หลายแห่งตวยกั๋น โดยเฉพาะของกลุ่มเครือข่ายครูบาอาจ๋ารย์ในคลื่นสีขาวของเฮาเนาะ ก็ได้จัดขึ้นเป๋นกิจกรรมในวัดในวาของเปิ้นแหมนะ อย่างวัดพระธาตุจอมพอก็มีก๋านจัดเนาะ วัดห้างต๋ามของหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า หลวงป้อก็จัดตี้วัดของหลวงป้อแหม นี่ศรัทธา หลายตี้หลายแห่งตี้เปิ้นจัดกิจกรรม อย่างวิทยาลัยสงฆ์นครลำปางของเฮา จริงๆ แล้วเปิ้นก็ได้ไปร่วมกิจกรรม กับเครือข่ายคลื่นสีขาวตี้วัดทุ่งโป่ง ตี้โรงเรียนบ้านทุ่งโป่งแล้ว นั้นเป๋นกิจกรรมในเครือข่ายส่วนรวม แต่ว่าโดยส่วนองค์กรของเปิ้น คือวิทยาลัยสงฆ์นครลำปาง ยังบ่ได้จัดเตื้อ ก็วางแผนจัดหลังจากวัดทุ่งโป่งเรียบร้อยแล้วเนาะ ก็ได้ตกลงกั๋นว่าจะจัดของวิทยาลัยสงฆ์ของเฮาในวันตี้ 29 วันนี้วันตี้ 27 วันพูก 28 วันฮือแล้วนะ ศรัทธาปี้น้องตังหลาย อาตมาภาพและครูบาอาจ๋ารย์ตี้จัดรายก๋านในเครือข่ายของคลื่นสีขาวก็ดี ของวัดบุญญาวาสวิหารของเฮาตี้นี่ หรือว่าวิทยาลัยสงฆ์ของเฮาตี้นี่ก็ดี ก็ได้ประชาสัมพันธ์หื้อกับเฒ่าแก่ป้อแม่ปี้น้องตังหลายได้ฮับทราบเถิงกิจกรรมดีๆ อันนี้หื้อกับศรัทธาญาติโยมตังหลายได้ฮับฟังตลอดช่วงอาทิตย์ตี้ผ่านมาเนาะ ก็อู้เอ่ยกั๋นเถิงเรื่องรายจื้อของศรัทธาญาติโยมตี้ฮ่ายฮอมมา ก็นักหนาปะปานนะ หลายคน ศรัทธาหลายคนก็ฮอมฝากผ่านครูบาอาจ๋ารย์ตี้จัดรายก๋านตวยกั๋นตี้นี่ บ่ว่าจะเป๋นต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธีก็ดี ต้านพระครูสิริธรรมบัณฑิตก็ดี ต้านอาจ๋ารย์มหาบวรวิทย์ รัตนโชโต ตลอดเถิงต้านสามเณรไอ้ ต้านจ๋ารย์เสน่ห์ กาหลง ตุ๊ปีเก๋ ทุกรูปทุกองค์ตี้เปิ้นจัดรายก๋านอยู่ตวยกั๋นในสถานีของเฮา ศรัทธาก็ได้แจ้งมาผ่านเปิ้นเนาะ บางพ่องก็ปู๋จาแผ่นเตียน แผ่นเตียนธรรมจักรแผ่นละ 20 ก็มีคนปู๋จาไปหลายแล้วนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย จ๋ำนวนตี้เฮามีอยู่ในงานนี้นะ มีของ มีวัสดุวัตถุดิบอยู่แค่ 2,000 ชิ้น ตางวิทยาลัยสงฆ์นครลำปางผลิตมา จ้างเปิ้นทำมา ได้ไปเซาะมา 1,000 อาตมาไปเซาะมาได้แหม 1,000 เนาะ เนื่องจากว่าต๋อนงานวัดทุ่งโป่งนั้น โอ้ อาตมาได้ไปสั่งทำเปิ้น ได้อยู่เกือบเป๋นหมื่นชิ้นนะ ศรัทธาญาติโยม เป๋นหมื่นชิ้น ตี้จ่ายตังค์เปิ้นไปเนาะ ตลอดเถิงได้ไปเอามาเป๋นก่องเป๋นคุบใหญ่ๆ แหม สามสี่ก่อง ก็หมดเสี้ยงหมดแซด ศรัทธา ในงานนี้ก็เลยอันได้มีก๋านสั่งเพิ่มเนาะ สั่งเพิ่ม แต่ว่าคนตี้เปิ้นผลิตเนี่ย บ่สามารถผลิตมาส่งเฮาได้ตัน ต๋ามจ๋ำนวนตี้สั่งไป ได้มาเพียง 2,000 ชิ้น ก็เลยจ๋ำเป๋นจะต้องไปซื้อแบบตี้อันเป๋นคุบเป๋นกิโลเนาะ ตี้เปิ้นมีขายอยู่ต๋ามท้องตลาดนะ เอามาหื้อศรัทธาปี้น้องตังหลาย อี่ป้ออี่แม่ตังหลายได้ปู๋จาตวย ซึ่งถ้าเป๋นแผ่นเล็กๆ แผ่นธรรมจักรนั้น เขียนได้ของใผของมันนั้น แผ่นนึ่งก็ 20 บาทเนาะ ส่วนตี้เป๋นคุบใหญ่เขียนได้เป๋น 20 จื้อปู๊นน่ะนะ ในแผ่นเดียวนั้น ก็จะเป๋นหื้อศรัทธาตังหลายปู๋จาเอาแผ่นละ 100 บาท ก็จะได้สะดวกดี จะได้เขียนจื้อเสียงเรียงนามของคนในครอบครัวของเฮาใส่ไปในหั้นหมด มีสัก 15 คนเขียนใส่ไปหื้อเต๋มเลย ศรัทธา มันบ่ต้องมาเสียเวลากับแผ่นน้อยๆ แหม แต่ว่าถ้า โอ้ เฮาอยู่คนเดียวนะ จะเอาแผ่นเดียวเนี่ย ก็บ่เป๋นหยังเนาะ ศรัทธาตังหลาย อันนี้ก็ขอแจ้งหื้อศรัทธาอี่ป้ออี่แม่ได้ฮับทราบว่าแผ่นเตียนมีอยู่สองรูปแบบ รูปแบบนึ่งคือแผ่นเล็กๆ มีรูปพรหมจักรติดแบบตี้ของวัดทุ่งโป่ง อันนั้นแผ่นละ 20 บาท มาปู๋จาหน้างานได้ ในงานได้ แล้วแผ่นใหญ่ๆ เป๋นรูปธรรม เป๋นคุบใหญ่ๆ เป๋นรูปพระจันทร์นะ เป๋นรูปพระจันทร์เต๋มดวงนี่ ศรัทธา สีเหลืองงาม ก็แผ่น 100 บาท ศรัทธาอี่ป้ออี่แม่ ใผจะปู๋จากี่แผ่นก็ว่ากั๋น จะมีบริก๋านหื้อหน้างานเนาะ วันตี้ 29 มาปู๋จาเอาคำตี้หั้น หรือว่า โอ้ อี่แม่บ่ได้ไปนะ จะโอนมา เออ เดี๋ยวจะบอกหื้อเลขตี้บัญชี อีกอย่างนึ่งตี้มีหื้อศรัทธาญาติโยมได้ร่วมกั๋นปู๋จา นั้นก็คือผ้าอาบน้ำฝน ต๋อนนี้นะ ถ้าเอาต๋ามจ๋ำนวนเดิมตี้อันเปิ้นบอกไว้กี่ชุดนี่นะ ศรัทธา บ่าเดี่ยวนี้ครบละ แต่ได้อู้กั๋นใหม่ว่า โอ้ ใผก็อยากได้เนาะ ต้านอาจ๋ารย์เปิ้นก็อยากได้ คนนั้นอยากได้ คนนี้อยากได้ เอาอย่างอี้ดีกว่า เฮาถวายต๋นละสองผืนก็บ่ใจ้มีปัญหาหยังเนาะ ก็ถวายไป เลยเปิดโอกาสหื้อศรัทธาญาติโยมได้ปู๋จา ปู๋จาเกินนั้นได้ เกิน 199 ชิ้นได้ ต๋อนนี้ก็มีศรัทธาญาติโยมทยอยโอนปัจจัยเข้ามาตี้ก๋องทุนพัฒนานิสิต มจร เรื่อยๆ นะ เรื่อยๆ ทุกๆ วัน ผ่านมาก็ได้อ่านในไลน์ของกลุ่มตี้ กลุ่มก็กลุ่มพิเศษตี้ใจ๊ในก๋านหล่อเตียนครั้งนี้นะ ก็ได้หันทุกๆ วัน ก็ต้องขอขอบคุณศรัทธาตังหลาย อีกส่วนนึ่งเนาะ ตานอะหยังก็แล้วแต่ศรัทธาญาติโยม มันตึงบ่แม่นเป๋นน้ำแล้ว ถ้าบ่ได้ตานน้ำตานท่า ตานน้ำตานท่า ตานน้ำได้เป๋นเศรษฐีนะ ได้มีความ อย่างความตานน้ำได้เป๋นเศรษฐี ได้มีความสุขสงบร่มเย็น น้ำใสใจ๋จริงนะ ได้มีความจุ่มเนื้อเย็นใจ๋เหมือนกับน้ำตี้เฮาได้ถวาย คนเฮาเวลาไปตานก็เข้า เปิ้นก็จะมีน้ำตวยเนาะ ศรัทธา ตี้ในกิจกรรมครั้งนี้เนาะ ก็เลยได้เปิดโอกาส บางคนก็บอกว่า อี่แม่อยากจะเป๋นลงตานน้ำตวยนะอาจ๋ารย์ นี่นะ ก็เลยบอกเอาลวดในเดียวกั๋นนี้ก็แล้วกั๋น อี่แม่ ในวิทยาลัยสงฆ์นครลำปาง เปิ้นก็มีน้ำตี้เอามาหื้อศรัทธาได้ปู๋จา เพื่อจะเอาไปถวายครูบาอาจ๋ารย์ วัดวาอารามต่างๆ พระนิสิตนักศึกษาตวย เอามาใจ๊ในกิจกรรมของพระสงฆ์องค์สังฆเจ้าตี้มาเฮียนตี้วิทยาลัยสงฆ์นครลำปางตวย ถ้าได้นักได้หลายเนาะ ก็จะเอาไปถวายต๋ามวัดวาอารามต่างๆ ซึ่งในช่วงพรรษานั้นจะมีพระสงฆ์องค์สังฆเจ้ามาจ๋ำพรรษา ตลอดเถิงศรัทธาญาติโยมมาทำบุญในวัดในวาต่างๆ นั้นจะได้มีน้ำดื่มน้ำบริโภคตี้สะอาด นี่ก็เลยได้ประกาศไปว่า 3 แพ็ค 100 เนาะศรัทธาเนาะ ก็มีศรัทธาญาติโยมอี่ป้ออี่แม่ได้ปู๋จาน้ำมากั๋นหลายท่านตวยกั๋น บางพ่องก็นัดกั๋นว่าไปเจอกั๋นตี้วิทยาลัยสงฆ์นครลำปาง ไปปู๋จาเอาจู๊หั้นเนาะ อี่แม่ตังหลายเนาะ บางพ่องก็ใจ๋ฮ้อน อี่แม่อดบ่ได้ละ อี่แม่จะโทรโอนสตางค์มาเอา ท่านอาจ๋ารย์บอกเลขบัญชีหื้อแม่จิม ก็ได้บอกไป เปิ้นก็โอนมาเนาะ ตะกี้ก่อนเข้ารายก๋านมีศรัทธาญาติโยมเปิ้นโทรเข้ามา ท่านอาจ๋ารย์ อี่แม่ตั้งใจ๋ว่าจะไป บ่าเดี่ยวนี้เสีย มีศพอยู่ติดบ้านอยู่ใก้บ้านหั้น สงสัยบ่ได้ไปเสียแล้ว จะไปก็บ่ดี เป๋นญาติกั๋นใก้กั๋นตวยอะ ก็เข้าใจ๋กั๋นเนาะ สามบ้านสี่บ้านแล้วตี้โทรมาลักษณะนี้ ก็เข้าใจ๋ศรัทธาญาติโยมตี้บ่สามารถจะมาร่วมได้ ก็มันมีเหตุจ๋ำเป๋นนะ ศรัทธาจะว่าอย่างใด เปิ้นอยู่ตี้จ้วยงานกั๋นทึดๆ ลึ่งๆ โอ้ เฮาบ่อยู่ เขาจะถามหา มันไปไหน มันบ่ฮู้กา อี้นะ เนาะ อย่างใดก็บ่ดี ต้องอยู่จ้วยเปิ้นเนาะ อันเลขตี้บัญชีของ เปิ้นโทรมามีหยังจ๊า เสียงมีปัญหาจ๊า เจริญปอนแม่ เจ้า มีหยังจ๊า เสียงบ่ดีกา จะว่าอย่างใด วันพูก วันพูกแม่จะโอนสตางค์ไปตี้อัน ก๋าอันก๋วยเตี๋ยวน่ะ เจ้า ไอ้ราดหน้าน่ะ เจ้า 300 โอ้ เจ้า เจ้า ร่วมบุญ แล้วก็ ราดหน้า อันนั้นแม่ฝากไปแล้วหมดแล้วนะ เจ้า เจ้า ฝากไปอัน ฝากท่านมหาบวรไป เจ้า ตี้ผ้านั่นน่ะ เจ้า ผ้าน้ำฝนสองชุดเนาะ น้ำแพ็คนึ่งเนาะ เจ้า แล้วก็อันตี้สตางค์ตี้ว่าจะลงทานนั่น ของท่านนั้น พูก นำวันพูกไปแลง แม่จะโอนไปหื้อนะเจ้า เจ้า เจ้า สาธุนะ เจ้า แม่เนอะ เจ้า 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 ศรัทธาฟั่งโทรมาเต๊อะเนอะ ถ้าอย่างใดเดี๋ยวถ้าต๋อนเปิดสายก่อยโทรเนาะ อันเลขตี้บัญชีธนาคารของวิทยาลัยสงฆ์นครลำปางเนอะ ศรัทธา จื้อบัญชีกองทุนพัฒนานิสิตวิทยาลัยสงฆ์นครลำปาง เลขตี้บัญชี 3281079891 3281079891 3281079891 เนอะ โอนเข้าบัญชีนี้เลย ศรัทธา รับรองบ่หายไปไหนแน่นอน ได้ใจ๊ในกิจก๋านของนิสิตแน่นอน 3281079891 เนอะ บอกแจ้งหื้อศรัทธาญาติโยมได้รับทราบไว้ เลขตี้บัญชีของวิทยาลัยสงฆ์นครลำปาง 328107 989891 โทรมา โอนมาในบัญชีนี้เลย ธนาคารทหารไทยเนาะ ธนาคารทหารไทยเนาะ บางพ่องจ๋ำผิดไปเป๋นกรุงไทยเหีย กดเลขนี้ไปมันว่าบ่ใจ้ลก กดผิด กดถูกแล้ว แต่กดธนาคารผิดมันก็บ่ใจ้เนาะ ศรัทธา ธนาคารทหารไทย 3281079891 จื้อบัญชีกองทุนพัฒนานิสิตวิทยาลัยสงฆ์นครลำปางเนาะ ตี้โทรมาหาต้นรายก๋านตะกี้ จดตันแล้วเนาะ จดบ่ตันอย่างใดก็โทรมาในรายก๋านแหมกำก็ได้เนาะ ส่วนในเรื่องของโฮงตานนะ ศรัทธาญาติโยม โฮงตานบางพ่องก็ได้แจ้งมาแล้วว่าจะเอาโฮงตานมาเป๋นหม้อเป๋นส่วนตั๋วเนาะ ต้านอาจ๋ารย์ อี่แม่จะเอาแก๋งแคไปนึ่งหม้อ อี่แม่จะเอาแก๋งหน่อไม้ อี่แม่จะเอายำหน่อไม้ อี่แม่จะเอาน้ำพริกไปเนาะ ก็ได้ประกาศไปพ่องก็มี บ่ได้ประกาศก็มี ศรัทธาญาติโยมตี้ตั้งใจ๋จะเอาหยังมาแล้ว ยังบ่มีครูบาอาจ๋ารย์ต้านใดประกาศหื้อกำเตื้อ ก็โทรเข้ามาเนาะ แจ้งเข้ามา เดี๋ยวต๋อนตี้ 19 นาฬิกา 45 นาที โทรเข้ามาแจ้งเลย บอกหื้อ บอกผ่านตางอาตมานี่ได้ ผ่านตางรายก๋านนี่ได้ โยมแม่บัวคลี่ทะโปนี่ก็จะเอาโฮงตานไป ยังบ่ฮู้ว่าอี่แม่เปิ้นเอาหยังไปกำเตื้อ แก๋งอะหยังบ่ฮู้ แม่น้อยอินยาศรีนี่แก๋งผักขี้ขวาง แก๋งวัดผักขี้ขวางกับน้ำพริกอี้นะ อี่แม่ว่าน้ำพริกปลาทูละ เอาปลาทูเค็มจี่ไป มีหน่อไม้ฮะ โป้ มันเหมาะ ศรัทธาญาติโยม บีบบ่าวนาวเข้าใส่ บีบอันบ่าขูด น้ำบ่าขูดเข้าใส่เนี่ย โอ้ มันตึงเปิงแต๊นะเนาะ อ่ะ เนาะ ก็ศรัทธาญาติโยมจะเอาอะหยังไปเป๋นโฮงตานก็เจริญปอนได้เลย โยมน้องสมจิต อินทรวิจิตรนี่ บ้านฟ่อนนี่ก็กับคณะญาติธรรมบ้านฟ่อน แฟนรายก๋านตางบ้านฟ่อนก็หันว่าจะเอาแก๋งหน่อไม้กะอย่างเนี้ยไปกับอันของหวานเนาะ ของหวานนี่จะเป๋นข้าวหนมข้าวต้ม ข้าวหนมจ๊อกอะหยังต่างๆ ไปไหสองไห น้องสุขโยธินนะ น้องสุขโยธินตี้วัดบ้านบุญเกิดนี่ก็จะไปตวยนะ น้องสุข แม่สมศรี ชิมรส อย่างนี้ก็ไป ส่วนอาตมาภาพเองเนาะ ทีแรกได้ตั้งใจ๋ว่าจะทำโฮงตานคนเดียว ก็คือจะเอาราดหน้าของร้านต๋องราดหน้าตี้อำเภอแม่ทะ เป๋นราดหน้าเจ้าเก่า เป๋นราดหน้าในต๋ำนาน เป๋นราดหน้าตี้ขายดิบขายดีตางถนนซุปเปอร์ ตางไปเมืองแป้ ศรัทธา อยู่ตี้ปากตางบ้านนาขวางนาฟาน เลยโฮงเรียนแม่ทะวิทยาคมไปสักหน่อยเนี่ยเนาะ ข้ามสะพานน้ำจางไป ตรงไปตางเมืองแป้ ศรัทธา จะมีธนาคาร ธ.ก.ส. อยู่ปากตางเข้าบ้านนาขวางนาฟานอยู่จุดนั้นเนาะ ร้านต๋องราดหน้าก็อยู่ถัดไปหั้นหน่อย โอ้ ร้านราดหน้าเปิ้นอร่อย ศรัทธาญาติโยม เปิ้นเกยเอามาถวาย และอาตมาเกยปาครูบาอาจ๋ารย์คลื่นสีขาวไปฉันตี้หั้นก็ติดใจ๋ กึ๊ดว่าแปงเต้าใดก็บ่เป๋นหยัง จะเอามาเป๋นโฮงตานตี้ มจร กำละอี้นะ ติดต่อเปิ้นไป ทีแรกเปิ้นจะบ่ได้มา แต่จะเยียะหื้อ แล้วก็จะเอาใส่หม้อเบอร์ 50 หื้อเลยอี้ว่า สนนราคาต๋อนนั้นตี้อู้จ๋ากั๋นตี้แรกนั้น 4,000 อาตมาว่าต๋าหื้อก็เอา เพราะตั้งใจ๋ละ อยากจะเอามาเป๋นโฮงตานเนาะ ก็พออาตมาได้อู้จ๋าไปในรายก๋านเนาะ คุณโยมตึงสอง โยมป้อจาย โยมแม่ญิง ป้อต๋องนะ ร้านต๋องราดหน้า เป๋นจื้อของป้อต๋อง แล้วก็โยมแม่บัวเงินเนี่ย ราชบุรุษ เปิ้น หรือว่าแม่สมคิด ราชบุรุษเนี่ย ก็ได้อู้จ๋ากั๋นในครอบครัว ตังครอบครัวเปิ้นก็ว่า โอ้ อี่แม่ วันตี้ 29 นั้นเถิงเฮาจะมีงานวันตี้ 30 แต่เฮาก็มาเตรียมต๋อนบ่ายได้ลอ ต๋อนเจ๊านี่เฮาไปออกโฮงตานกับอาจ๋ารย์ก่อนเต๊อะนะ ก็จวนกั๋น สรุปแล้วเปิ้นจะมาร่วมโฮงตานตวย ศรัทธาญาติโยม แต่มันก็ยังมีค่าใจ๊จ่ายต่างๆ ตี้แรกจะเอารถไปฮับเองนะ ตี้ร้านเปิ้นเลย บ่าเดี่ยวนี้เปิ้นก็จะเอามาเอง ตลอดเถิงถ้วยจานถ้วยจอน อย่างจ้อนต่างๆ เปิ้นก็จะเตรียมมา ก็บ่หื้อเฮาเป๋นภาระสักอย่าง โอ้ ก็ได้รับความสะดวกสบาย แล้วเปิ้นก็จะเอามาเป๋นโฮงตาน เอามาออกโฮงตาน ต๋อนนี้อาตมาจะได้ออกตวยเปิ้นเต้าใดก็บ่ฮู้ละ แต่ว่าต้องออกเนาะ เพราะตั้งใจ๋ไว้แล้ว แล้วก็มีศรัทธาหลายท่านตวยกั๋น โทรเข้ารายก๋านมาว่า ต้านอาจ๋ารย์ อี่แม่ขอร่วมกับต้านอาจ๋ารย์เนี่ยนะ ออกโฮงตานตวย อย่างตี้แม่อ้อยโทรมาตะเกีย อี่แม่อ้อยก็จะร่วม 300 อี่ลอ แม่อ้อยอัน แม่สำราญมโหฬารเนี่ย แม่เรือนคำ คำตาเทพ ก็ร่วมโฮงตานกับอาตมา 300 นะ แล้วก็แม่ศรีพันธ์ ตาดแก้ว นี่ปุ้น อยู่ตางดอยสะเก็ด บ้านแม่โป่ง ตำบลแม่โป่ง ดอยสะเก็ดปุ้นนะ ศรัทธา ร่วมบุญมาแหม 100 บาท หลายท่านตวยกั๋นตี้ร่วมบุญกับอาตมามา ในก๋านทำโฮงตานลาดนาตวยกั๋นครั้งนี้ บ่เต้าแต่นั้นยังมีครูบาอาจ๋ารย์ ครูบาบุญปิง กิตติญาโณ พร้อมกับลูกศิษย์ลูกหาของเปิ้น พระสงฆ์องค์สังฆเจ้าวัดอุทุมพรเนาะ วัดป่าอุทุมพร ซึ่งเป๋นศิษย์ มจร เปิ้นก็ได้ทำกิจกรรม เอาทำอาหารเลี้ยงพระนิสิตตังหลาย ตี้วิทยาลัยสงฆ์นครลำปาง ตั้งแต่เปิดก๋านศึกษามานี่นะ ศรัทธา เปิ้นก็ระดมทุนจ้วยกั๋นทำโฮงตานทุกวันทำก๋านตี้มีก๋านเฮียน ฮู้สึกว่าจะเป๋นวันอังคารวันพุธเนาะ ตี้เปิ้นได้ทำโฮงตานตี้วิทยาลัยสงฆ์นครลำปาง ต้านครูบาวันนั้นเปิ้นก็จะเอาก๋วยเตี๋ยวมา เอามาแบบไม่อั้นนะ นันสต็อปนะ ก็คือเอามาต่อเรื่อยๆ เอามาต่อเรื่อยๆ เอาจ๋นกุ้มศรัทธาญาติโยมอี้นะ โอ้ อันนี้ก็สองชุดแล้วนะ ศรัทธา ตี้เป๋นเส้น ลาดนาก็เส้นเนาะ ลาดนาก็เยอะเหมือนกั๋น แล้วก็ก๋วยเตี๋ยว อันนี้ก็ส่วนนึ่งสำหรับศรัทธาญาติโยมตี้เปิ้นบ่มักกับข้าวเมียงนะ แต่ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าส่วนใหญ่มักกับข้าวเมียง ชอบฉันกับข้าวเมียงก็สบายละ ศรัทธาญาติโยมแต่ละวัดแต่ละวาแต่ละหมู่บ้านตี้มาเปิ้นก็จะเอาอาหารภัตตาหารมาตวย บางพ่องอาจจะบ่เป๋นโฮงตานใหญ่ๆ แต่ว่ามีสำหรับถวายสงฆ์แน่นอนเนาะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมตังหลายได้รับทราบ ส่วนศรัทธาอี่ป้ออี่แม่ตังหลายตี้เฮามาร่วมงานเนาะ ต๋ามปกติแล้วอาตมามีความเจื้อมั่นว่าอี่ป้ออี่แม่ไปตี้ไหนนี่บ่นิ่งหื้อใผ ห่อข้าวไปตวย เพื่อจะกิ๋นกับของตั๋วเก่านี่ ถ้าไปตี้ไหนรถรามันสุมันเสียก็ โอ้ บ่ต้องได้ไปเซาะไปซื้อตี้ไหน เตรียมหั้นแล้วข้าวห่อนึ่ง น้ำพริกเหีย กับข้าวเหีย อะหยังเล็กๆ น้อยๆ ก็ห่อมา ห่อมาคนละห่อสองห่อก็ได้ เอามาเปาะมาฮอมกั๋นรวมกั๋น คนอื่นก็จะได้กิ๋นตวยเฮาอี่ป้ออี่แม่ บางพ่องก็จะลวดมาตานกั๋วข้าวเป๋นน้ำแล้วอีก โยมแม่ของอาตมาลุกเมืองปานมา ถามว่า ตุ๊จะมาบ้านบ่ได้ อี่แม่ใค่ตานกั๋วข้าวอี้นะ เออ ตานกั๋วข้าวก็เลือกตุ๊เจ้าแหมกำ จะเลือกตุ๊ลูกเปิ้นนั้นนะ เออ ก็ว่าอี่แม่ยังบ่แน่ใจ๋เตื้อนะ เดี๋ยวนี้จะมีงานหล่อเตียนตี้วิทยาลัยสงฆ์นครลำปางวันตี้ 29 นะ วันตี้ 28 ตุ๊ก็ไปนอนละ วันตี้ 27 นี่ 27 แต่เจ๊านี่อยู่เจียงใหม่อยู่ แล้วก็จะเดินทางมาวัดบรรพตสถิต ก็ 28 ต๋อนเจ๊าก็ต้องไปวิทยาลัยสงฆ์นครลำปางนะอี่แม่ 29 หล่อเตียน 30 จะไปจ้วยหล่อเตียนตี้วัดแม่ฮวก หลวงป้อเจ้าคณะตำบลไหล่หิน ตี้รักษาก๋านเจ้าคณะตำบลไหล่หิน บ้าน วัดแม่ฮวก เปิ้นจะมีก๋านหล่อเตียน ได้บอกขึ้นสีขาว เฮาได้นิมนต์ในพื้นตี้แล้ว 15 ตี้ แต่ว่า โอ้ วันนั้นนะ ม่วนหนัว ต้อนรับศรัทธาญาติโยม ล่นไปหั้นล่นไปนี่ เหลียวมาแหมกำ โอ้ หลวงป้อบ่อยู่แล้ว ถ้าจะกลับก่อน เพราะศรัทธาญาติโยมไปตั้งแต่เจ๊ารอเมินนะ ก็เลยกลับเหียก่อน หลวงป้อนี่ไปเถิงเป๋นต๋นแรกๆ รูปแรกๆ เลย ตี้ไปในงานวันนั้น แสดงว่าหลวงป้อไปเจ๊าเนาะ อันนี้ก็หล่อเตียนตี้วัดอันตี้เกาะคาเรียบร้อยแล้ว กะว่าจะเดินทางไปนอนปุ้นเลยนะ ศรัทธา เดินทางหื้อเขาไปส่งตี้วัดแม่ฮวกเลย ฉะนั้นศรัทธาญาติโยมตี้ไหล่หินเนาะ ตี้ไหล่หิน ตี้แม่ฮวก แม่ลาย ตังตี้ใก้วัดแม่ฮวก วันตี้ 30 ปะกั๋นตี้วัดแม่ฮวก อาตมาตี้เปิ้นหล่อเตียน เสร็จจากวันตี้ 30 ก็จะปิ๊กมาตี้ วัดบรรพตสถิตก่อน มาเตรียมจ้วยงานครูบาอาจ๋ารย์ ซึ่งจะเข้าพรรษาในวันตี้ 1 วันตี้ 30 ก็ตั้งตัน 31 ก็ล้างตันมาจ้วยครูบาอาจ๋ารย์ เผี้ยว พัดปัดกวาดสถานตี้ ตระเตรียมต่างๆ ตี้ศรัทธาญาติโยมจะมาทำบุญในวันตี้ 10 ในวันตี้ อัน วันตี้ 1 เนาะ วันเข้าพรรษาของศรัทธา เข้าพรรษาของครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ซึ่งวันตี้ 2 นั้น ต๋อนเจ๊าเนาะ ถ้าวันตี้ 1 นี้เข้าพรรษาศรัทธาเจ้าบ้านเรียบร้อยแล้ว วันตี้ 1 เจ๊าเนี่ย อาตมาต้องตี๋รถไปตี้อันดอยนางแก้วนะ ดอยนางแก้ว ม่อนพระศรีสองเมือง ซึ่งครูบาอาจ๋ารย์คลื่นสีขาว ตังวังเวียงป่าเป้า ดอยสะเก็ด เจียงใหม่ เฮาได้นัดหมายกั๋นไปทำกิจกรรมสามีจิกรรมกั๋นตี้หั้นนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย อาตมาภาพในฐานะตี้เป๋นลูกศิษย์ลูกหาของครูบาอาจ๋ารย์คลื่นสีขาว ก็อาศัยเวลาก่อนเข้าพรรษานี้ได้กราบได้สา ได้สามีจิกรรมกับครูบาอาจ๋ารย์เสียก่อน ก่อนตี้จะมาอธิษฐานพรรษาตี้วัดบรรพตสถิตต่อไปในวันตี้ 2 เนาะ อันนี้ก็แจ้งเรื่องราวต่างๆ เนาะ ตี้กิจกรรมต่างๆ ตี้อาตมาจะทำในช่วงเข้าพรรษา ตึงบ่ได้ยั้งสักวัน ศรัทธาญาติโยมหลายคนก็ว่า โอ้ ต้านอาจ๋ารย์ บ่อิดบ่เหนื่อยกา ยังขอมดำดิน ละว่าอี้นะ ยอมฮับว่าอิดเหมือนกั๋น แต่ว่าก็ต้องยืนหยัด อดทน กี่โมงนี่ ผ่อนาฬิกา 19.00 พอดีเนาะ โอ้ ศรัทธา เตวดาเปิ้นถ้าจะฮ้องลุกปลุกตื่นว่า ต้านมาหาอย่างใดนี่ ตุ๊นี่อย่างใดนี่ จัดรายก๋านนั้นเนี่ยว่า จิขี้ข้างหื้อลุกขึ้น ก็ลุกขึ้นมาตันพอดี จัดรายก๋านเนาะ อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ อยู่ต๋ามบ้านต๋ามจองตี้ไหนก็ดี ในพื้นตี้แม่เมาะ เกาะคา ห้างฉัตรเนาะ ตังแม่ทะ หลายพื้นตี้ตวยกั๋น ตังอำเภอเมือง อำเภอเมืองปาน อำเภอสบปราบ เสริมงาม เสริมซ้าย เสริมขวา สบปราบ เสริมงาม สบปราบเนาะ ตังเถินนี่ถ้าบ่เถิง ตี้ไหนก็ได้เนาะ ศรัทธาญาติโยม โอ้ ปี้น้องตังปุ้นลอ ปี้น้องตังวังชิ้นนะ วังชิ้นนี่เกยโทรมา บ่าเดี่ยวหายไปแล้ว โยมน้องสายทองนะ บ่ฮู้ฟังอยู่ก่อเนาะ โอ้ กึ๊ดเติงหาเหมือนกั๋นนะ ช่วงนี้บ่หันได้โทรเข้ามา บ่ฮู้เปิ้นยังฟังอยู่ก่อ โทรอยู่ก่อ ยังฟังรายก๋านอยู่ก่อเนาะ เจริญปอนแม่ซิม นี่ก็คือ เนี่ย เวลาโทรเข้ามาก็เปิดวิทยุแอบแอบแอบ แล้วก็บ่อู้สักกำ เวลาโทรก็ปิดวิทยุเสียก่อน โทรติดแล้วปิดวิทยุแล้วก็อู้ อันนี้ยังอู้แอบแอบ ยังอาตมายังได้ยินเสียงตั๋วเก่าอยู่ในวิทยุอยู่นะ เอ้า ปิดวิทยุก่อน สาธุ เจ้าแม่ อี่แม่เห็นล็อกตี้เข้าอันหนอตี้เอาอันโครงก๋านไว้แล้วลูก เจ้า แม่ซิม มุนีแก้ว ประกาศไปแล้วนี่ก็อันนี้ละเนาะ อยากเห็น แม่นึกว่าบ่ได้ แต่แม่นึกว่าอัน ลูกลืม ลูกเราอะ อย่าลืมเนี่ย เจ้า เจ้า สาธุเนาะ แม่ย่า เรียบร้อยแล้วเนาะ เมื่อกี้แม่ไปนะ เจ้า แม่ไป เอาปัจจัยไปถวายพระลูกเนี่ย เจ้า สาธุเนาะแม่เนาะ จ้า จ้า เจ้า จ้า จ้า บุญรักษา เจ้า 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 เจริญปอน แม่ย่าผง ชัยยานนท์ แม่เครือวัน เจ้า นมัสการเจ้า เจ้า วันตี้ 29 หลวงพ่อจะไปหล่อเทียนตี้ มจร แล้วก็จะรถฮับพระอาจารย์มาเอง โอ้โห สุดยอดเลย อันต้องหารถไปละ จ้ะ เปิ้นว่า เอาฮับมาเลยหน่อยอะ เอาไป เดี๋ยวจะ เอาเลย ตุ๊พ่อ เอาเลย อะไรเห็นลุง อะไรเห็นบนเขาถามหาเป๋นแถวแล้ว โอ้ เจ้า เจ้า ได้ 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 คนน่าจะนั่ง รถฮับเอาไปเลยกะ โอ้ย อันก็จะจ้าหน่อยกะ รอจ๋นอันเปิ้นแล้วงาน เปิ้นก็จะรอฮับเฮาได้น่ะ อ๋อ เปิ้นจะไปอู้เปิ้นว่า เป๋นหยัง เพราะว่าเปิ้นว่าฮับมาเลยหน่อยอะ เจ้า อีแม่ เพราะว่า มาก็ดีแล้ว หลวงป้อมันจะได้ไม่ต้องลำบากเนาะ เพราะว่าป้อก็มาคนเดียว ครับ รอฮับมาเลย เจ้า คนฮับก็จะไปหลายอยู่เจ้า โอ้ ดีละ ดีละเนาะ ดีใจ๋ ป้อเปิ้นเอาหยังมาบ่ฮอดเนาะ อีแม่เนาะ โฮงตานวันนั้นน่ะ ก็บ่ฮู้เหมือนกั๋นนะคะ เพราะน้องสาวก็ติดโฮงตานตี้วัดเนี่ยค่ะ อ๋อ วัดก็มีงานล่ะ จ้ะ วันตี้ 28 ต้องเตรียมกับข้าวกับป๋า วันตี้ 29 มีงาน งานตานกระดูกเจ้า อ๋อ เจ้า เจ้า งานตานกระดูกแล้วหลวงพ่อจะไป เจ้า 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 สาธุ แล้วก็หลวงพ่อว่า เสร็จตรงนี้เฮาก็จะไปตางปุ้น ถ้าคนเฒ่าคนไหนจะไปก็ไปตวย เจ้า เพราะว่ามันเขาจะบ่ได้เอาไปน่ะ อ๋อ เจ้า เจ้า เนาะ เพราะตางหั้นเฮาก็มีงานเนาะ มันยุ่งเนาะ เจ้า เจ้า แล้วก็วันตี้ 30 นี่จะมีโฮงทานของแม่เกือวัน เจ้าแม่ เจ้า อ๋อ มีน้ำพริก แล้วก็มีต้มซุปหน่อไม้ โอ้ เจ้า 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 สาธุนะแม่นะ ปะกั๋นวันตี้ 29 30 เนาะ 2 วัน เจ้า ปะกั๋นเจ้า เจ้า บอกปี้น้องตังไหล่หินตวย หลวงป้อจะมาฮับเนาะ มีรถละ เจ้า เจ้า นมัสก๋านเจ้า สาธุ เจ้า โอ้ หลวงป้อเมตต๋าจะฮับไปตวยเลย อี่ลอ อ่ะ แม่บัวเย็นจันทบ ตะกี้ฮับตันกำเนาะ อี่แม่มีรายก๋านหยังแจ้งจ้า เจริญปอน แม่บัวเย็นจันทบ อาจ๋ารย์เจ้า เจ้าแม่ แม่ฟองวงศา น้ำแหมสามแพ็คนี่ แม่ฟองวงศา น้ำแหมสามแพ็คเนาะ ผ่านตี้อี่แม่หั้นเนาะ เจ้า เจ้า อยู่ตี้แม่ แม่โจ้เนี่ย โอ้ ดีก่ะ สาธุ สาธุ เดี๋ยววันตี้ 29 เอาเงินไปจ่ายกั๋นปุ้น เจ้า เนาะ เงินจ่ายปุ้นเลย สะดวกดี ไปปักต้นผ้าป่าแหมกำ เจ้า เจ้า สาธุเนาะแม่เนาะ เจ้า เจ้า แม่ได้เบอร์โทร โทรหากั๋นแล้วยัง แม่ดาวเรือง ยัง ยัง ใจ๋เย็นๆ เออ อันนั้นหลังงานเฮาก่อน ก่อยอู้จ๋ากั๋นก็ได้ เออ ก่อนเนาะ งานเฮาก่อน บางทีแม่กับแก้วไป มุ้ยแม่จะไปตวยเปิ้นต้องแถม เออ ก็ผ่อกั๋น เออ แม่กับแก้วแหมเนาะ หลายคนก่ะ เปิ้นจะไปตวยกั๋น เดี๋ยวก่อน เดี๋ยวจะถามสองฝ่ายก่อน เออ แม่กับแก้วนี่ได้ข่าวว่ารวยนะวันนั้นนะ เออ 530 ได้แต่เงินหมู่ โทรมาหาแม่เลยว่า แม่บ่เย็นได้ เพราะว่า โอ้ เออ วันนั้นตี้ 29 30 นี่ก็เตรียมเลขดีๆ กั๋นเนาะ เลข มจร นี่กั๋นเนาะ มีงานใหญ่มันจั่งออกนะ เตวดาเปิ้นเอ็นดู เจ้า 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 สาธุบุญกับแม่เนาะ เจ้า เจ้า แม่บัวเย็นจันทบนะ อี่แม่ก็ เอ้า แม่ โอ้ เจริญปอน แม่สมจิต สุขภาพดีแล้วยัง อี่แม่ โอ้ แม่สมจิตก่ำลังตั๊กไป อี่แม่สายหลุดไปเหียเนี่ย อย่างใด อย่างใด โทรมาใหม่ลูกแม่ แม่สมจิตประตูต้นผึ้งเนาะ เออ ตุ๊ดตุ๊ดฮับแล้วนะ มันหลุดไปนะแม่ แม่สมจิตประตูต้นผึ้งเนาะ เออ โอ้ แม่กาบแก้วมาแล้ว พาดพิงถึง เจริญปอน แม่กาบแก้ว ศรีอินแก้ว สาธุเจ้า เจ้าแม่ วันหัวฝายกับตะหลอวันตี้ 31 แต่เปิ้นเริ่ม 4 โมงค่ะอาจ๋ารย์เจ้า 31 4 โมงล่ะ โอ้ 4 โมงไปหาเนาะ เดี๋ยวจะไปหาเนาะ 4 โมงโยมแม่ยังอยู่โฮงเฮียนอยู่ วันนี้มีงานโรงเรียนเนาะ โอ้ ปิ๊ก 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 มาเจ้า เจ้า เปิ้นรอเตียนต้องมาจ้วยกั๋นก่ะ เพราะมัน อันลูกคุณครู อันอาจ๋ารย์ต๋อมนั่น เห็นเลิก บอกเปิ้นเลิกเจ้า เจ้า เฮาจะเอาเตียนไปตานต้านอาจ๋ารย์ตวยนะ อี่แม่ วันตี้อัน ถ้าอี่แม่รอเตียนวันตี้ 31 อ่ะ อันเฮาจะนัด เจ้า รอ 31 เฮาจะนัดหมายปี้น้องหัวฝาย เฮาจะไปเถิงต๋อนเจ๊า เฮาจะไปเพลตวยปุ้นน่ะ ไปบ้านนั้น บ้านหัวฝาย โยมแม่กาบแก้วอยู่โฮงเฮียนนะ เลิก 4 โมงก่อนนะ พระอาจ๋ารย์น่ะมากี่โมงเจ้า เฮาไปต๋อนเจ๊าอะ เฮาไปอัน ต๋อนเจ๊าก็ไปโรงเรียน วัน โอ้ โอ้ จันทร์มีเฮียน เออ เฮาจะไปร่วมรอ ตี้เปิ้น ไปเจอหน้าก็ยัง โอ้ แล้วคนอื่น คนอื่นเปิ้นอยู่ 5 โมงเปิ้นก็นา เปิ้นนั่นรอหลัง 4 โมงเป๋นต้นไป เออ เปิ้นรอ 4 โมงเป๋นต้นไปอะ เจ้า ก็บ่เป๋นหยังก่ะ เฮาก็จะไป อาจจะไปบ่ายก็ได้ เฮาอาจจะไปสักบ่าย 2 โมง มันต๋ำป้ายโยมแม่ มันต๋ำป้ายโยมแม่ โอ้ บ่เป๋นหยัง โยมแม่อยู่โฮงเฮียนอยู่ โอ้ ก็เข้าใจ๋มาก็ เพราะว่า เฮาจะรอ ไปหาแม่ครูไว้ก่อนเนาะ เออ ไป แม่ครูอันเลิกโฮงเฮียนมันเลิกเที่ยงเนาะ เออ แล้วก็ฮดไปมหาลัย นั่นก่อนน่ะ เจ้า เจ้า เดี๋ยวจะลวดไปแอ่วหาหลายๆ คน แม่ครูก่อนนะเจ้า เจ้า แม่ครูก่อน เจ้า สาธุนะแม่นะ เออ อนุโมทนาบุญ เจ้า อีแม่ โอ้ย สาธุ งวดหน้าก็รวยมา สาธุ สาธุ โอ้ เปิ้นจะรวยติ๊กๆ แล้วเนี่ย มากับแก้วนี่ เจริญปอนแม่ แม่สมจิต เจ้า เออ อีแม่ ดีขึ้นแล้วยังสุขภาพ เจ้า ดีแล้วเจ้า ไอ้แต่ไอ้สองเจ้าฝากอันพระมหาบวรไปนะเจ้า โอ้ ดีแล้วอีแม่ ต้านอาจ๋ารย์ ฝากอาจ๋ารย์มา ฝากอาจ๋ารย์อันนั้นก็ได้ จิรศักดิ์อะ เออ เจ้า ไอ้เอา ไอ้ก็น้ำ 10 แพ็ค โอ้ แล้วก็ไอ้ ดีกะ ไอ้ก็ผ้าอาบน้ำฝนสอง เจ้าแม่ สองผืน โอ้ ก็จะหลายอยู่ เจ้า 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 แล้วก็จ่ายเตียน เจ้า เจ้า ฝากพระมหาบวรไปกับเจ้าเนี่ยเจ้า เจ้าแม่ สาธุเจ้า เจ้า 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 จะไปหานั่นลูกขุน แต่ว่าบ่ได้ไป มีโอกาส โอ้ อีแม่ เดี๋ยวอย่างใด เอ้า มันจะมีเวลาแวะหาก่อนเนาะ โอ้ อินดูอีแม่ อยากไปหาเปิ้น เดี๋ยวอันอย่างใดจะอันเอาเบอร์โทรอีแม่หื้ออันแม่โดกับเจ้าขุน อาจจะหื้อเปิ้นแวะตี้อันวัดประตู๋ต้นผึ้งหาก็ได้เน่อแม่เน่อ ขากลับ เจ้า เจ้า ขากลับเนาะ เดี๋ยวจะประสานกั๋น เจ้า ก่อน เจ้า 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 อีแม่ สาธุเจ้า เจ้า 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 สาธุจ้า วัดประตู๋ต้นผึ้งหา 6154 จากตี้ไหนอีแม่ โอ้ 6154 อาตมาฮับไปแล้วนะ มันหลุดไปเน่อ โอ้ ผ่อเวลากำ 19:53 ตันอยู่เน่อ 6154 154 นี่เลขดีนะนี่ โอ้ เลขเหมาะแต่ว่า ฮะ เจ้า เลข แม่บุญยงเน่อเจ้า โอ้ เลขดี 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 เจ้า บ้านไหนแม่บุญยง บ้านสายใต้เจ้า โอ้ บ้านสายใต้ เกยโทรมาแล้วยัง โทรหลายเตื้อแล้วเจ้า โอ้ ตึง วันพูกเจ้าจะหื้อหลานสาวโอนไปหื้อเนาะ เจ้าแม่ หล่อเตียนผ้าอาบน้ำฝน แล้วพร้อมน้ำ 200 กับแม่สมกาวิไสแหม 40 บาท โอ้ แม่บุญยง บ้านสายใต้เนาะ เจ้า ธนาคารทหารไทยเนาะ เจ้า เจ้าแม่ ทหารไทย เจ้า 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 บ้านสายใต้ บ้านสายใต้ บ้านสายใต้เนาะ นามสกุลหยังอีแม่นี่ คำเป็ดเขือเจ้า อ๋อ คำเป็ดเขือ โอ้ เฮาเกยอันบันทึกไว้แล้ว มันไปไหนอ่ะเนี่ย คำเป็ดเขือนี่ โทรไปสองสามเตื้อแล้วนะ โอ้ อาจ๋ารย์ เจ้า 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 บันทึกไว้กำก่อน บ้านโป่งๆ เจ้าก็โอนไปหื้อแล้ว เจ้า อีแม่ แล้วอันบ่ได้ปะกั๋นกะ วันตี้ บ่ได้ปะ 29 เจ้า เจ้าบ่ค่อยสบายเจ้า โอ้ อันก็ปันหอมปันหายเน่อแม่เนาะ เจ้า สาธุ สาธุ ขอบคุณอีแม่เจ้า เจ้า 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 พูกเจ้าจะหื้อหลานสาว เจ้า เจ้า อ่ะ เปิ้นจะหื้อหลานสาวโอน ว่ายังไงอีหล้า อีหล้า ละก้อย นมัสการเจ้าพระอาจารย์ เจ้า พระอาจารย์ ถ้าสมมุติว่ายังเปิ้นจะเอาผ้าอาบน้ำฝนนี่ เปิ้นจะไปเอาตี้วัดเลยได้ก่อเจ้า หรือตี้โรงเรียนได้เลยก่อเจ้า ตี้ มจร ได้เลยเจ้า ได้เลยเจ้า เจ้า แล้วน้องกับเดียวจะเอาน้ำสามแพ็คเจ้า อ๋อ เจ้า สามแพ็ค 100 บาท ถ้าหกแพ็คนี่ เจ้า 200 ตาอะ แล้วเดี๋ยวสตางค์นี่เดี๋ยวน้องจะเอาไปหื้อตี้ วิทยาลัย โรงเรียนนะเจ้า วิทยาลัยเนาะ เจ้า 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 สาธุ เจ้า เออ สาธุเจ้า เจ้า เออ วันหยุดแล้วลูก วันตี้ 20 อะ เปิ้นประกาศแล้วลูกเนาะ เออ เปิ้นจะได้หยุดเจ้า ของน้องอะ แต่ลาเปิ้นแล้ว โอ้ ดีใจ๋ ตี้แรกว่าลาว่ามาไปบ่ได้อีก เออ ได้ละเนาะ เจ้า พอดี แต่เจ้านี่ไปลาเปิ้น เปิ้นบอกว่า เออ ก็เลยว่า เออ ไปเต๊อะ เอา ก็เลยว่า เออ ได้เนาะ อันก็ขอบใจ๋ เจ้า เน่อหล้าเน่อ ปาอี่แม่มา ปา เจ้า เทียมมาตวยจิ่มเน่อ เทียมมาอยู่ก่ะ ไปหมดอะเจ้า มีแม่น้อง แล้วก็เดียว แล้วก็อาเทียม เอาเลี้ยง เออ แม่สาย เจ้า เจ้า ยายเหลียว แล้วก็อาหอม ไปหมดอะเจ้า เจ้า สาธุ ปะกั๋นเนาะหล้าเนาะ เจ้า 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 สาธุเจ้า สาธุ สาธุ เออ แม่ โยมแม่ โยมแม่กับโยมน้องจะมาเนาะ บ้านแพะดอนตัน น้องก้อย โยมแม่สุข คำปะแลว แพะดอนตัน 19 นาฬิกา 56 นาทีเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันตี้ 29 วันนี้ 27 วันพูก 28 วันดา อาตมาจะไปนอนปู๊นแล้วนะ วันพูกนี้เอาครัวไปนอนปู๊นเลย เพราะว่าวันตี้อันจะมีทีมงานจากวัดฝายหินเนาะ ทีมงานจากวัดฝายหินตี้จะมาถ่ายทอด จะมานอนตี้วิทยาลัยสงฆ์นครลำปาง จะจวนกั๋นก่อน ถ้าตั้งเครื่องหยังเรียบร้อย ก๋างคืนนั้นมันได้ถ่ายทอดหยังเตื้อ ก็อาจจะมาพักตี้วัดบรรพตสถิตก็ได้ แต่ว่าถ้าเปิ้นจะนอนหั้น เฝ้าเครื่องก้าหยังก้า ก็จะนอนตวยกั๋นตี้วิทยาลัยสงฆ์นครลำปางหั้นเนาะ แจ้งบ่าเจ๊ามาก็เริ่มกิจกรรมหยังจะได้ตันเร็วทันใจ๋เนาะ อาจจะออกอากาศตี้วิทยาลัยสงฆ์นครลำปางหั้นเลยก็ได้ สำหรับเจ๊าวันตี้ 29เนาะ ขอบคุณศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายตี้โทรมาเน่อ น้องก้อยแพะดอนตัน แล้วก็โยมแม่ประยุง โยมแม่บุญยง คำเป๊กเครือ บ้านทรายใต้ โยมสมจิต โยมแม่สมจิต ประตู๋ต้นผึ้ง แม่กาบแก้ว ศรีอินทร์แก้ว บ้านกล้วย บ้านหัวฝายเนาะ แม่ผง ชัยยานนท์นะ แม่เครือ วันทาเรือน อันนี้อยู่บ้านแม่ฮวกเน่อ ตี้อาตมาจะไปร่วมหล่อเตียนกับเปิ้นวันตี้ 30นะ แล้วก็แม่บัวเย็น จันทบ ย่าแม่ย่าชิม ตี้กอคา แม่อ้อย ขนมหวาน เจดีย์ซาวด์นะ ขอบคุณเน่อ โอ้ แม่พรสิทธานี่โทรมาต๋อนใด เออ แม่พรสิทธานี่โทรมาต๋อนอันหัวค่ำตะกี้โล แม่พรสิทธานี่ ได้เบอร์ไปแล้วเนาะ แม่พรสิทธานี่ บ้านแม่ปุ่มหลวงเน่อ ทีแรกจะไปโฮงตานแล้วก็บ่ได้มาสักกำ มีงานศพตี้บ้านเหีย เปิ้นเสียวันนั้นตวย เป๋นญาติกั๋นตวยเนาะ ก็บ่เป๋นหยังเน่อ แม่พรสิทธา ขอบอกขอบใจ๋ ขอบคุณหลายๆ อนุโมทนาบุญ เอาละ เวลาหมด หมดเวลา ก็ขอนำรายก๋านจากศรัทธาญาติโยมไปโดยเวลาเพียงเต้านี้ เอา แม่กาญจนา ชัยลิน เข้ามานี่พอดีเน่อ อี่แม่ออกรายก๋านตวยกั๋นเนาะ จ้ะ แม่ได้ยินฟังอยู่นี่ เกือบอะ โอ้ เจ้า อันนี้ แล้วก็อะหยังก็แม่ว่า แม่จะเอาน้ำสักสองแพ็คน่ะ ได้ก่ะแม่ น้ำสองแพ็ค เจ้า แล้วก็เดี๋ยวแถมเอา น่าจะมาฮับนิมนต์นี่บ่ได้อะ ปัจจัยเนี่ย แล้วแถม120นั่นแม่เอาร่วมราดหน้าแหมเน่อ เออ ได้ ได้ อี่แม่จะฮอมมาแต่หื้อ500กะ อะ หืม เหลือ ฮอม120น่ะ ตี้ว่าอันนั้นราดหน้าน่ะ เออ ราดหน้า120 อ่ะ เจ้า แล้วก็น้ำมาสองแพ็คน่ะ น้ำสองแพ็ค สองแพ็ค แล้วก็อันนั้น 200 เตียนนั่นหก หกแผ่น หกแผ่น ตี้วันนั้นตี้แม่บอกกั๋นน่ะ แล้วผ้านั่นผืนนึ่ง เจ้า ไว้หื้อแม่ตกหล่นนะ เอาไป หื้อเขาจดแล้วเหรอ จดแล้วแหละ เจ้า เจ้า เอาไป เออ หมู่นี่ตี้แม่บอกนี่ไปหื้อตกหล่นนะ เจ้า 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 หื้อเขาจดไปนะ ตี้ บจร แล้ว เจ้า น้ำสองแพ็ค เจ้า เจ้า ราดหน้าเหีย120 แล้วก็จะมาบ่ได้อะ จะมา อันเฮาบ่แน่ใจ๋นี่ วันพูกจะได้บ่ได้นี่ เดี๋ยวผ่อรถจะไปส่งเฮาไป มจร อาจจะต๋อนไป มจร จะแวะตางนั้นก็ได้นะ อ๋อ เจ้า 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 กี่โมงอะ ถ้าจะโทรหาแม่ก่อน ถ้าจะไป อ๋อ ก็โทร เจ้า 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 สาธุนะ เจ้า แม่นะ จ้ะ เจ้า ไหว้สาเจ้า อ่ะ หมดเวลา เวลาหมดพอดี หมดเวลา เป๊ง หมดพอดี อ้าว ศรัทธานะ เจ้า ญาติโยม อนุโมทนาบุญ อายุ เจ้า วัณโณ สุขัง พลัง สาธุเจ้า สาธุ